เพิ่นอยู่นี่แหละพี่น้อง แล้วเฮาเนี่ย เอาเพิ่นลงมาอยู่ใกล้ๆ พี่น้อง มันยากน้อยแหละ สิได้แวะหาเอื้อยเพิ่นก่อน ว่าเอื้อยเพิ่นโทรมามีเรื่องหยัง มีเรื่องอีหยัง ก็บ่ได้ไกลดอกพี่น้อง นี่โรงเรียนนี่เนาะ อันนี้ก็พาเฮือนเฒ่าแก่เฮาเนาะ เฮือนเฒ่าแก่เฮา บ่โรงเรียนบ่น้องแทนมาเข้าได้มื้อ ได้ครึ่งมื้อนั่นแหละ ก็เลยนี่เพิ่นมีเรื่องหยังนี่ ก็เลยสิแวะหาเพิ่นก่อนนี่พี่น้อง นี่ นี่แหละภาพนี่ ภาพใกล้ๆ โทรหาก็โทรหา โทรไปโทรมา โทรหาเฮาเฮ็ดหยังเอื้อย ฮะ โทรหาเฮ็ดหยัง ทางนี้โจกตากันเลย นี่แหละพี่น้องเอื้อยเพิ่น พากันโจกตากันพี่น้อง นี่แหละเหตุผล ก็เลยมาหา โทรหาเฮาเฮ็ดหยัง เอื้อยว่ายังไงอัน เฮ้ย ผัวมาอยู่ มา เอาหมอแอมมาอยู่ บ่ ไปตีเอาปลาน่ะ น้ำมันบกเลยแค่ตะแกรง พวกคงได้ทำแคนเอาบ่ได้ เอาได้สิไปหาน้อง น้องก็มี ทางนี้โจกตากัน นี่แหละพี่น้อง อุ้ย ห้องก็ได้เดือนกว่า เบิ่งแน่พี่น้อง เป็นตาซังแท้ๆ ดอกแคนึ่งกิน เออ สินึ่ง นั่นแหละแซ่บ ได้หยังกินแลง บ่มีแน่ ตะกี้เฮาว่าโทรหาตุ๊ว่าอยากให้ตุ๊อัน โอ้ มาหา ก็สิไปหาน้องก่อน มื้อนี้พี่น้องได้เดือนกว่าหนึ่ง มื้อนี้นะก็หอบลูกหอบเต้าลงมาหาเงินหาคำพี่น้องเอ้ย ความไม่มี เออ ความบ่มี ได้ปลาจักโตซะ โอ้ ห้ามได้มาปลาสี่โต ปลาหยัง ปลานิลเด้ ปลาค่อ นี่ เดี๋ยวมื้ออื่นตอนเที่ยงแล้วแหละ มื้อตอนเช้าแล้วแล้วงาน รออันอยู่บ่ ได้เอาไว้อยู่ คันบ่ได้อันนั้นนะ นี่ เดี๋ยวมื้ออื่นให้พ่อมาหา เดี๋ยวไปหาเขาก่อน เออ คันนั้นน่ะเดี๋ยวสิโทรบอก เออ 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 พี่น้อง บ่อนพามเพิ่นอยู่นะ แล้วสิไปหาน้องดีแท็กต่อบัดนี้ เอื้อยเพิ่นนั่นโทร เพิ่นอยากให้ชวนพ่อน้องแทนพี่น้องไปหาปลา แล้วก็พอดีมันก็เลยว่าไปหาน้องก่อนเด้อ ว่าเพิ่นไปเด้อว่า เออ ลาวว่ามื้ออื่น ทางเบิ่งมื้ออื่น เอาวิดีโอโฟน ค่ำมืดแล้วนี่พี่น้องเอ้ย ก็ค่ำมืดมืดตา ไปหาน้องก่อน เอาของกินไปให้ปลาแห้ง ฮอดแล้วพี่น้อง ฮอดทางเข้าบ้านหมู่บ้าน กะกล้องก็อยากมัวจักหน่อยเนาะ รางรถไฟ คิว พากันเฮ็ดหยังเด้ ทำอะไรกัน เออ อ้าว บอกหยังเนาะ กินข้าวแล้วพี่ กินอันนี้เลย พี่แจ่วปลาทู มันมีหยังกินเลยเนี่ย มีหยังเลยค่ะ ปลาแห้ง เอา สบายดีป้าลุง ป้าหิว กินข้าว เอาให้อาหน่อย สิว่าเอาเลยบอก มา ย่างแล้ว แล้วงานนี่ก็มา ว่านะ เธอไปคือบ่หัก แล้วงานแล้วก็มา แล้วแหละคิดว่าเรื่องงานเรื่องเดียวเลยก็คิดเลขก็คือ ปลานี่ย่าอายฝากมาให้ ใหญ่ ปลา ตัวอยู่ไทยเหรอ เออ ลาวฝากมาบ่หลายดอก กระปุกหน่อยหนึ่ง ก็มาแบ่งกันกิน สั่งกับพัสดุค่ะบอก สั่งแบบฝากพัสดุมาค่ะบอก เออ ลาวฝากพัสดุมาให้ ฝากอันนั้น สุริมาให้ มีแต่ปลาข่อล้วนๆ นะ ฮักก็ว่าบ่อยากกินป่นปลาแห้ง ได้มาแล้วนะ นี่เด้ นี่ป่นปลาแห้งกันนี่ นี่มื้ออื่นก็ป่นนี่นะ กินข้าว ต้มหน่อไม้หั่นน่ะ กินปะ ต้มหน่อไม้แล้วก็กินป่นนี่ก็กินกับเลยแล้วก็แซ่บ มาพอดีเพิ่นกินข้าวพี่น้องเอ้ย มาเลยแทน ลุงถามแล้วลุง ลุงมาใส่ ลุงไปหาไปเนี่ย ไปหาหมุนหาอิหยัง เฮ้ย ผมบอกเอามาเขี่ยกิน นี่ผมเลย กินเนี่ยนี่ก็ง่าย กินแบบนี้ก็ง่ายคือกัน เทป่าหมากหนึ่งนี่นะ เทหมากหนึ่ง เออ แนวนั้นแหละ ถือเขาเว้าบ่ต้องอันนั้นเลย มันจัง เออ เอาบ่แตงอีกท่าน เอาบ่ แขวบ่มี เอาไป คันแตงแข็งนั่นแหละเอาซาดโลด กินบ่ได้ มีแต่ยิ้มอย่างเดียวนะพี่น้องเอ้ย เพราะว่าแขวว่องบ่ เออ สองออกสองเหล่มเลย หักมันโป่ง นี่ด้วย อันนี้มันโป่งนะฮะ มันหล่นข้างล่าง มันหล่นด้วยเนี่ย สองเหล่มเนี่ย เออ แขวว่อง พากันกินข้าวแลงแล้วเลย ทางนี้ยังบ่ทันได้เฮ็ดกินแล้ว ใหม่มาเขาก็บ่ได้เฮ็ดเป็นเลยแหละ เขาต้องสอนก่อน ใหม่เขาอะไรก็ มันก็บ่ได้ยากนะ เขาอยู่ 2 เดือนก็ติดใจเอา ขับรถบ้างแล้วแหละ ขับรถแล้ววนดึกยังเราหันนี่ป้าใช้ใหญ่แล้วเฮ็ดปิ้งเฮ็ดขวำแล้วยังหายแล้ว ตัวเราเห็นเนี่ย เออ โม่คันใหม่ อันนี้คันเก่า คันใหญ่นะวะ คันใหญ่นั่นแหละ ไปเฮ็ดขวำมาแล้วนะ ไปขับอะไรไปเฮ็ดขวำของเรา อีหยังเสื้อผ้ายังทุงยังกระจอกกระแจก เสื้อผ้าก็ให้ป้าลืมเลยฮะ เอ้า เออ อีหยัง เสื้อผ้าอะ เขาไปเอานะ เขามากรุงเทพฯ เลยแม่ใหญ่กับเขาไปเอา ไปเอาอีหยัง เครื่องเลยอะ เอากรุงเทพฯ บ่ได้ป่ะ แล้วของเจ้าได้ซะ ยามหนาว เนี่ยคือห้ามกันฮะ ฝากไว้ไว้อะฮะ อาฝันมาพ้อซุเพิ่นกำลังกินข้าว มีแต่ยิ้มอย่างเดียว ยิ้มอย่างเดียว ยิ้มอย่างเดียว แซ่บอยู่บ่ แซ่บ สุดยอดเลย สุดยอดเลย กินข้าวเจ้ากับข้าวเหนียวตัวใดอยู่ท้องกว่ากัน ส่งให้แบบนี้แหละ ใส่ได้เออ ส่งจะเอามา เออว่ามาบ่ค่อย ข้าวเจ้ากับข้าวเหนียวนะมักกินตัวใด ตาดอง มักกินหยัง ข้าวเจ้าเอาข้าวเหนียว เจ้าเลย เจ้า ข้าวเจ้า แม่ใหญ่เห็นข้าวเจ้ามากินข้าวเจ้า ลืมข้าวเหนียวเหรอ ลืมข้าวเหนียวแหละ เออ กินของมึง เออ ไม่กินข้าวเหนียวลืมเลยมัน ลืมข้าวเหนียวแล้ว เขาเรียกว่าลืมสาวลาว เออ สาวลาวข้าวเหนียวสาวลาวอะไร ป่นเองบ่อะ ถ้าป่นเอง นี่มื้ออื่นก็ป่นปลาแห้งกิน กับต้มปลา กับต้มหน่อไม้นะ มันก็แซ่บอยู่แล้ว ป่นปลาแห้ง พากันกินซ้ำไว้น้องพี่น้องเอ้ย ฮู้จักสิมาก็ไปเก็บมาหัวแล้ว โอ้ อยากได้เด้เนาะ ฮู้จักแล้วพากันกินข้าวเลยเนาะ หม้อหุงข้าวใหม่แล้วข่อยนะ